นำความดีไปแทรกไว้ในจุดที่มีความดีไม่มาก ค่อยๆ เจือจางจนกระทั่งความไม่ดีนั้นหายไป เหลือแต่ความดี หรือมีดีมากกว่าไม่ดี ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิทธิ์ ศรีลาภรณ์ มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ ศรีลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนปี้ตะวันจะขึ้นขอบฟ้า ก็หันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้นั้นนา เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ เจ้าคณะจังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียง จากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนา วัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ แล้วก็แล้วแชร์ได้กดแชร์ ไลก์ อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื๊นบ้านปื๊นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตต๋าบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปากั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊นบ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มีวันกำว่ารอ ไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอดเมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลายเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไปเมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลก ตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเน่อ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งซ้าข้าวซ้าบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเน่อ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีเลนิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ภุมมา จะ โลกาธิปะติ สะหัมปะติ กัณฑสะลิง อันทิวะรัง อัญญาจะ ทาสันติ ทา สัตตะปะราชะกะชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย ลำดับต่อไป เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ ว่าจะเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิ ตัง ทุกขัง อะริยสัจจัง จาติปิ ทุกขัง ชราปิ ทุกขัง พยาธิปิ ทุกขัง มรณัมปิ ทุกขันติ อะโห ตะวะตะ โอยหนอ สงสารนี้นาหนอ บ่สัจจัง มันเตี้ยง ฮู้ความเหี่ยงไปมา ฝูงศรัทธาปี้น้อง อย่าตกขายของประมาทลาสา อายุสังขาราได้เต้าใดนับได้ อายุอันจักมีมาตังหน้า มันหากไก๋กว่าตังหลัง หื้อปากั๋นระวังแต๊เน่อ นายเน่อ มัจจุราชโน อันว่ามัจจุราชมันจั้งมา ลู่ญาติหื้อจีวิตกาดกาไป มันบ่สมใจ๋สังสักสิ่ง ฮู้ม้วยมิ่งมรณัง อนิจจัง บ่มันเตี้ยง ทุกขัง ฮู้ความเหี่ยงบ่ทนนาน อนัตตา หาแก่นสารบ่ได้ ตกต่ำไต่สู่ความต๋าย มรณัง อันว่าความต๋ายนี่นาหนอ มีหลายๆ แบบเบา พ่องก็ต๋ายหนุ่ม พ่องก็ต๋ายเฒ่า พ่องก็ต๋ายย้อนกรรมเก่าปามา พ่องมรณาด้วยโรคาพยาธิ เคราะห์มาปาดกรรมมาปาน เป๋นโรคทรมาน ฮ้อนไหม้อยู่บ่ได้ ต๋ายไปพ่องอยู่ในวัยก๋ำลังสนุกใจ๋มัวม่วน ก็ฟั่งมาด่วนวำวาย ลางพ่องเป๋นหนุ่มจุ่มใจ๋แอ่ว ซุกซนก๋ายกั้นกล้า บุกบั่นฆ่าตี๋กั๋น หนีบ่ตันหวังรอด ก็มาม้วยมอดจีวี ลางคนเป๋นคนดี คบหมู่แอ่วสมสู่เปื้อนฝูง ลุกลารุม ถูกลารุมเข็นฆ่าต๋ายคว่ำหน้ากลางตาง ลางพ่องจีวิตวายวาง บ่ตันปงมาต๋ายโหงฆ่าขาด เพราะความประมาทลาสา ลางพ่องขี่รถขี่ลาฟั่งฟ้าว ใจ๋หาดห้าวดุดัน กลัวบ่ตันฟั่งล่วง เลยตกบ่วงบาด มัจจุราชจิงเอา ลางพ่องก๋ำลังมึนเมาโดยน้ำเหล้า เตียวไต่เต้ารถ ต่ำต๋าย ลางพ่องไปก๊าไปขาย ถูกคนจายต่างหน้าบุบบั่นฆ่าเอาของ จ๋องหองบังเบียด ต๋ายย้อนกำเกียด บ่ตันพิจารณา พ่องก็มาเป๋นคนปะลาบะใบบาปมาตี๋ขนับเต็กเต็ง เป๋นนักเลงนักเล่น นับเข้าเส้นผิดกฎหมาย เลยมาต๋ายค่าขาด ย้อนสีนาฏปืนยิง ลางคนแอ่วเซาะจิง ลูกญาติเป๋นผู้ร้ายอาจ ก๋างคืนเขาเอาปืนมาส่อง เลยม้วยมองเมือเมืองผี ลางคนอยู่ดีบ่มีพยาธิ สายฟ้าฟาดยามฝน พ่องแอ่วซุกซนในป่า ตัดไม้ผ่าแป๋งลัว บ่ตันระวังตั๋ว ไม้โก๊นหนีบ่ป๊นต๋ายไป พ่องก็มาเสียใจ๋ อกหัก โดยกำฮักกำลม มาบ่สมใฝ่อ้าง มาม้วยม้างกิ๋นยาต๋าย พ่องหัวใจ๋วายต๋าย บ่ตันได้เสียได้สัง ลมกัดกั้งเต้านอนคิง พ่องก็มาเป๋นแม่ญิง มาจิงฮักจิงจู๊ บ่สมใฝ่อู้กำแป๋ง เลยแสวงหาตางออก มาเยียะยอยอกต๋ายโหง พ่องมาทะลงลำบาก มาต๋ายผากทรมาน เป๋นตี้รำคาญลูกหลานตันเต้า จ๋นหมดข้าวหมดของ หมดเงินทองซ้ำเสี้ยงหมด เลี้ยนเกี้ยงจิ่งตอดตั๋วต๋าย มรณัง อันว่าก๋านต๋ายนี่นาเนาะ มีหลายหลอแบบเบา บางพ่องก็มาต๋ายยามแก่เฒ่า บางพ่องก็มาต๋ายหนุ่มเนาสาวจีเนอนา พ่องก็มาต๋ายดี พ่องก็มาต๋ายฮ้าย สุดแต่กรรมมาแปดปายตอบตวยแตนแลนา สาธุจะนาเลย ศรัทธาตังหลายเหย ใหญ่น้อย จุ่งได้ปากั๋นติดต๋ามไต่ถ้อยรสธรรม สังขารัง อันว่าสังขารนี้นาหนอ มันบ่สัจจังเตี้ยง มั่นย่อมมาสุดกั๋น ตัดตี้หั้นตัดตี้นั้น ป่าจ๊าแดนดง แดนโป๊ดโป่งเตขว้าง ยังสรีระร่างก๋ายัง หากบ่ฝังก็จักเผา จี่ไหม้ตกต่ำไต้ถมปัทวี ก็จักมีแต๊บ่สงสัยจะแลนา มาเป๋นตุ๊กขาตุ๊กลำบาก ตุ๊กปัดพรากสิ่งอันเป๋นตี้ฮักเสมอใจ๋ ก็มาลากั๋นไปลุ่มลาเต้าก้มหน้าหน่อเดียวดาย ได้มาต๋ายปัดพรากดังปี้น้องหากวงศา มาต๋ายละปิต๋ามารดาป้อแม่เจ้า ต๋ายละลูกเต้าอันเกยรารุม ต๋ายละฝูงเจ้าจุมอันเกยมาสู่ ละตังหมู่มิตรแก้วสหาย ละตังปู่ย่าตายายละร่ำหอยตังเหลนหลานน้อยน้อยปูนห่วงอาลัย ก็แม้จ๋อนจากได้ปัดพรากตังเข้าของมากหมู่เกหา กับตังสามีกาอันฮักยิ่ง ละเมียแก้วมิ่งเสมอใจ๋ จากกั๋นไปลุ่มลาบ่ปิ๊กปอกหน้าคืนมา ฝูงศรัทธาปี้น้อง อย่าตกขายของประมาทลืมตั๋ว อย่าหลงเมามัวลืมต๋นตั๋วเน่อเจ้า อันหลงหนตางนั้นนาเล่า ง่ายกว่าหลงใจ๋เมามัว จักปาต๋นตั๋วตั้งอยู่ ตั้งกับกู้ศีลธรรม เว้นจากตางมัวดำกำเศร้า ปาเอาตั๋วเตียวไต่เต้าเตียวเข้าสู่มรรคญาณ ตั้งอยู่ในสมถกรรมฐานและวิปัสสนาญาณส่องแจ้ง อันเป๋นปัจจัยเตื่อมแทงเข้าสู่นิพพานะ หากต้านหากได้ต้วนเตียวไปมาในวัฏสงสารหลายจาติ ก็อย่าได้ขาดศีลธรรม ตางศีลธรรมดุจจะดั่งสะเปาคำปาฝ้ายทอ เหมือนดั่งเข้าห่อเสบียงตางเตียวต่อไปสู่แดนสวรรค์ เป๋นแดนสุขสันต์อนันต์ล้ำยิ่ง เกือเมืองแก้วมิ่ง มหาเนรปานบ่อย่าจะแลนา ตี้นี้จักกล่าวยังอมตะปัญหา ผู้มีผญาเปิงฮู้ดังนี้ เอวัมเม สุตัง อันว่า เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะกะเห วิหะระติ เวฬุวะเน กะรันทะกาทิวา เปเตนะ สะมะเย ตะตา กาเล เถโร นามะ อาวุโสสิ เอวัมเม สุตัง อันว่าสูตรอันนี้นาเป๋นนิตาวัจจนะแห่งมหาอานันทะเถระเจ้า ต๋นอุปัฏฐากใฝ่เฝ้าพระสัตถาปะหูสุตวา ต๋นได้ฟังธรรมเตสนามาบ่น้อย จากพระยอดสอยสัพพัญญู ต๋นเป๋นครูวิเศษแก่หมู่เตเวศและมนุษย์สา เถโร อันว่ามหาอานันทะเถระเจ้า ต๋นผ่านเผ่าเซิ่งปะหุสัจจัง จิ่งเล่ากำลังมาบอกแจ้ง จิ่งได้แสดงเตสนา หื้อแก่อรหันตา 500 นั่งเป๋นถอยเรียงงาม ในต้ามกลางสงฆ์องค์จาติ เป๋นขีณาสาวกจาติอริยา อันมีมหากัสสปะเถระเจ้าเป๋นเก๊า เป๋นเงาแห่งสังฆะเจ้าหมู่ขีณา วาอาภานะเต ข้าไหว้แด่มหากัสสปะเถระเจ้า ต๋นแก่เฒ่าโดยอาวุโส อนันโต อันข้าจื้อว่าอนันตะเถร อิตังสุตตัง กาลากิริ กาลกลีสูตรนี้นา หากได้ยินได้ฟังมา โมคคัตวารา จากข้าโอบแก้วปากแห่งพระผันแผ้วต๋นศรัทธา ด้วยมีนัยยะดังผู้ข้าจักวิสัชนาไปไปนานี้แลนา เอกังสมะยัง ยังมีสมัยกาละคาบนึ่ง วันนั้นนา เขตห้องในกลางเตต้องเวฬุวนาราม เป๋นสวนไผ่งามสะอาด พระโลกนาถหากสถิตอยู่สำราญ เมตตาบานผายแผ่ เป๋นตี้อภัยแก่สัตว์ตังหลาย มีกระต่ายกระแตเป๋นต้นบ่ไกล ป๊นจากเมืองราชคหนครเต้าใดนา ตถากาเล ในขณะยามนั้นยังมีภิกขุต๋นหนุ่มน้อยศีลใสจื้นจ้อยนามมี จื้อว่ามหากาลีงามสุภาพ ก็เข้าไปขาบวันตายังต๋นพระสัตถาจอมเหง้า จักขออำลาพระพุทธเจ้ายอดใหญ่ญาณ จักไปสู่สถานเขตห้องเมืองสาวัตถี เขตห้องธานี ส่วนต๋นพระมุนีจึงป๋งโอกาสอนุญาตหื้อต๋ามกำผาถนา พระพุทธาผันเผ่าจึงบอกเล่ากรรมฐาน โดยใจ๋บานบ่เศร้า หื้อแก่พระเถระเจ้านำไป เอาเป๋นปัจจัยเตื้อมแทง หื้อส่องแจ้งมรรคญาณ ดับสงสารตุ๊กข์โต้ษ เถิงสุขยิ่งโยชน์นิพพานา ว่าดูราต้านกาลีเหย ต๋นหนุ่มเนา เจื้อจาติเหง้าอริยะ กรรมฐานานัง อาหาริตั๋ว ต้านจุ่งฮับเอายังกรรมฐาน อันเฮาจักจารสอนสั่งหื้อล้ำเปิงเถิง แก่นสารตั๋วติ่งสา 32 โกฏาก อันเป๋นของธรรมจาติ หื้อกำหนดเอาใจ๋จ๋ำจดอยู่ใจ๋ใจ๋ จักเป๋นไม้ไต่ส่องมรรคญาณ ร่ำเปิงเถิงสังขารตั๋วเก่า หื้อหันแต่เล่าว่าเป่าสูญหาย กำหนดก๋ายของเฮาและต้าน ว่าเป๋นของละล้วนเน่าเปื่อยปุดปัง อจิรังบ่ยาวสืบกว้าง ฮูแตกม้างบ่อยู่เนาวนาน ตุ๊กข์มาเผาผลาญตุ๊กวันค่ำเจ๊า ตุ๊กข์ไม่เอาเผาลนอนัตตา บ่ใจ้ตั๋วต๋น สักสิ่ง ฮู้มวยมิ่งโถมปัทวี ดูรากาลีเหย หนอนาจาติเจ้าขีญา ต้านจุ่งฮ่ำเฮียน ต้านจุ่งล่ำเปิงหากรรมฐานไปใจ๊ใจ๋ หื้อหันแต๊ใส่ในร่างกาย จุ่งกำหนดหมายในธรรมตังสี่ หื้อมั่นตี้ว่าเป๋นแก่นสาร เอากรรมฐานเป๋นตี้จั้ง เป๋นตี้ตั้งก๋านภาวนา ตั้งแต่เกสาโลมา ไปจุจอดต่อเต้ารอด มัต ะลุงกังหื้อหัน เป๋นอนิจจัง ตุ๊กขัง อนัตตาเน่อนา ต้านก็จักได้เถิงอรหันตาวันนึ่งนา ไปไปนา จุ่งอดถ่อมถ้าบำเพ็งเปียร จักเถิงสุขเสถียรยาวยิ่งกว้าง หื้อเปียรก่อสร้างไปเต๊อะนาต้านเหย ตะตา ในกาละยามนั้นเล่า พระกาสีเถระเจ้าต๋นสุภาพก็นบน้อมขาบอำลา ยังพระสัตถาต๋นผ่านเผ่า เอาต๋นเตียวเข้าไปสู่ยังเมืองสาวัตถีราชธานี เต๊ต้องเข้ายังจอดห้องป่าจะแดนดง เขตโปดโป๋งเตกว้าง ยังสรีระร่างกายาโผดหมู่สัตตาเป๋นตี้จัง ต้านเข้าจอดยังบำเพ็งเปียรอยู่สุขเสถียรไปต๋นเดียวก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ตัณหาสามเหง้า ผูกตี้สอง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้สดับฮับฟังพระธรรมเตสนาเรื่องตัณหาสามเหง้าในผูกตี้สอง จบไปแหมนึ่งต๋อน ฟังแล้วเก็บแกะกรไกเอาสาระธรรมน้อมนำไปคิดพิจารณาเน่อ ในต๋อนนี้พระธรรมเตสนาก็ได้กล่าวเถิงอนิจจัง ทุกขัง อนัตตา เฮาได้ศึกษา เฮาได้ยินได้ฟังมา ครูบาอาจ๋ารย์ต้านเจ้านักปราชญ์ราชบัณฑิต ได้นำบาลีเหล่านี้ นำกำอู้กำจ๋าเหล่านี้ มาเตสน์เตสนาจี้แจ๋งบรรยายหลายต๋อนหลายเตื้อ อนิจจัง บ่เตี้ยงบ่มั่น ทุกขังคือเป๋นตุ๊กข์ อนัตตาบ่ใจ้ตั๋วใจ้ต๋น นั่นก็คือสอนหื้อเฮาได้พินิจพิเคราะห์พิจารณา ในต๋นในตั๋วในอัตตานาวาต๋นตั๋วของเฮาเนี้ย ทุกท่านทุกคนมีเหมือนกั๋นหมด ไม่มีใครตี้จะหลุดป๊นไปได้ เปิ้นสอนหื้ออย่าได้ประมาทในจีวิตในความเป๋นอยู่เน่อ อิตังทุกขังอริยสัจจัง จาติปิทุกขา พยา จราปิทุกขา พยาปิทุกขัง มรณัมปิ ก็คือก๋านเกิดแก่เจ็บต๋าย ก๋านเกิดก๋านความเป๋นอยู่ในโลกสงสารวัฏสงสารนี้ มันบ่มั่นบ่เตี้ยง มันฮู้ความเงี่ยงบิดเบี้ยวเบี่ยงไปมา เพราะฉะนั้น หื้อน้อมจิตน้อมใจ๋รำลึกนึกเถิง สร้างคุณงามความดีอยู่ใจ้ๆ เน่อ อายุสังขารของเฮาตี้ผ่านมานั้นเฮานับได้ อย่างตี้ปะกั๋นปี๋นี้ อายุเต้าใด ต้องถามใหม่นะ อายุเสี้ยงไปเต้าใด นั่นคือมันป๊นไปละ เสี้ยงไปละ บางพ่องก็เสี้ยงไปละ 70 ปี๋ บางพ่องก็ 80 ปี๋ บางพ่องก็ 10 ปี๋ 20 ปี๋ อันนั้นคืออายุตี้มันเสี้ยงไป แต่อายุตี้เฮาจะได้มาตังหน้านั้น จะได้เท่าไหร่ก็ยังไม่รู้ บ่ใจ้ว่า โอ้ เสี้ยงไปละ 50 ปี๋ จะได้มาแหม 50 ปี๋ ก็บ่ฮู้ได้ เก๋ณฑ์เฉลี่ยอายุอย่างตุ๊ลุงเกยบอก ตางก๋านแพทย์เปิ้นวิเคราะห์ว่าอายุของคนเฮานั้น ในสถานการณ์ปัจจุบันนี้ เฉลี่ยประมาณ 75 ถึง 80 ปี๋ ประมาณนั้น 75 ถึง 80 อยู่เกินกว่านั้นก็ถือว่าบุญ แต่ เฮาจะไปเถิงหรือไม่ แล้วก็หื้อพินิจพิจารณาสมมุติ สมมุติว่ามันเถิง เฮาก็ลองแบ่งว่า โอ้ อย่างบ่าเดี่ยวเนี้ย ตุ๊ลุงจะ 60 เนี่ย จะ 60 ก็เกยอู้กับมูลศรัทธา โอ้ เฮาจะเหลือแหม ถ้าบ่มีหยังแอ็กซิเดนต์ บ่มีหยังผิดพลาดระหว่างก๋านเดินตาง ก็จะอยู่ไปแหมประมาณ 15 ปี๋ ถ้า 15 ปี๋ ถ้าบุญญาบารมีสูง บุญกุศลหนุนนำก็จะเถิงประมาณ 80 แต่ว่ามันจะเถิงหรือไม่แหม 20 ปี๋ไปตังหน้าเนี่ย ใผตี้ 70 80 ก็เตรียมพร้อม ซ้อมใจ๋ไว้เต๊อะ ไม่ต้องหือ ไม่ต้องอือ เพราะมัจจุราชไปขอร้องมันบ่ได้ ขอร้องกับเปิ้นบ่ได้ โอ้ ข้าขออยู่กับลูกกับหลานไปแหมสัก 3 ปี๋ 4 ปี๋เต๊อะ มันก็บ่ได้ อย่างตุ๊ลุงไปเตสน์ ตุ๊ลุงก็ชี้แนะ ชี้นำ พร่ำบอกตลอด พญามัจจุราชนี่ มันบ่ฮับสินบาตร บ่ติด บ่ขาดสินบนกับใผ ปะตี้ไหนเถิงก๋าลเวลาก็ต้องเอา นั่งกิ๋นข้าวอยู่มันก็เอา อย่างตี้เป๋นข่าวน่ะ ปากั๋นไปกิ๋นจิ้นจุ่ม ไปกิ๋นอะหยังก็หมูกระทะบ่ได้ ละอ่อนหนุ่มแต๊ๆ น่ะ กิ๋นไปกิ๋นไปก่ำลังกะ กีบหมูกระทะยัดเข้าไป ปะหลั่นเข้าคอ ติดหลอดลม ต๋าย มันบ่ใจ้ว่า โอ้ ก็เดี๋ยวก่อนเนาะ เอาไปโฮงยา มันหายก่อน มันไปลาลูกลาเมียก่อน มันว่า กิ๋นข้าวอยู่ก็เอา นอนหลับอยู่ก็เอา อันตี้หลับลวดไป อย่างเฮาฮู้เฮาหันนั่นน่ะ เปิ้นบอกโลก โอ้ หื้อลูกเต้า หื้อเมีย หื้อผัวเปิ้นมาก่อน ได้สั่งได้ลาก็เอา มันว่า เพราะฉะนั้นจะไปประมาท มัจจุราชติดต๋ามเฮาอยู่เสมอ คอยผ่อเฮาอยู่เสมอ ก็หื้อพินิจพิจารณาก๋านอยู่ในโลกนี้ เปิ้นบอกว่ามันเป๋นอนิจจัง มันบ่เตี้ยง คว่ำเหงี่ยงไปกระเชาะไป บางวันธาตุต่างๆ มันแปรปรวนไปก็เซิ่งก็ไหวไป แต่ตี้แน่นอน นอนแน่ แน่นอน นั่นก็คือมรณัง ความต๋าย ทุกสรรพสิ่งมีชีวิต ต้องประสบ ต้องปบ ต้องปะเหมือนกั๋นหมด ยิ่งก๋านต๋ายบ่าเดี่ยวเสียยิ่ง พ่องก็ต๋ายหนุ่ม พ่องก็ต๋ายแก่ ต๋ายเฒ่า พ่องก็ต๋ายเป๋นนั่นเป๋นนี่ เคราะห์มาปาน กรรมมาปาดก็ต๋าย ฮู้วันเกิด บ่ฮู้วันต๋าย เพราะฉะนั้นอย่าได้ประมาทในชีวิตในความเป๋นอยู่เน่อ เตือนอยู่เสมอ บอกอยู่ตลอด หื้อเอาศีลเอาธรรม สมถกรรมฐาน วิปัสสนากรรมฐาน ไหว้นบคบยำ จ๋ำศีลกิ๋นตานไปเน่อ สิ่งเหล่าเนี้ยจะติดต๋ามตนตั๋วเฮาไปได้ ทรัพย์สินสลิงคารไปตวยเฮาบ่ได้ ลูกก็ไปตวยบ่ได้ ผัวเมียก็ไปตวยบ่ได้ รถก็ขับไปตวยก็บ่ได้ โฉนดตี้ดินก็เอาไปบ่ได้ ก๋ำอะหยังไว้ก็แบมือหมด ลองผ่อไปรดน้ำศพ ไปหดน้ำศพ นั่นคือปริศนาธรรม เปิ้นเอามือขวาเหยียดออกไป บ่ได้ก๋ำนะ ก๋ำก็บ่ได้ เจ้าหน้าตี้สัปเหร่อ เปิ้นจะแกะมือแบมือลงไป เฮาก็เอาน้ำหดขอขมาลาโต้ษ นั่นคือปริศนาธรรม ข้อคิดบอกว่า สูเจ้าตังหลายเน่อ ผ่อนี้ข้าเป๋นเจ้าของบริษัทใหญ่โต มีเงินฝากเป๋นปันปันล้าน มีคฤหาสน์หลังใหญ่โตกู้ตี้กู้จังหวัด ข้าบ่ได้เอาหยังไปตวยสักอย่างเน่อ แบมือแตนแบนน่ะ แม้แต่เขี้ยวคำอะ ลองใส่เขี้ยวคำไปยู้เข้าไอ้ห้องอาบน้ำผลึก เปิ้นถอดเอาหมดอะ ไม่ได้อะไรสักอย่าง ล่าบ่ล่าหมอนขี้ใคดำขลิงติง เอาใส่ห่อหนุนน่ะ อันใหม่ๆ จะเอาใส่หื้อก็เสียดาย อันเนี้ยฝากไว้เป๋นข้อคิด ไม่ใช่ของเรา มาก็บ่ได้ ไปก็ไปบ่ได้ ยศและลาภหาบไปไม่ได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายให้ปวงชน แม้ร่างตนเขาก็เอาไปเผาไฟ ฝากไว้เป๋นข้อคิดกับญาติโยมตังหลายในวันนี้ เดี๋ยวก็ติดต๋ามฟังในต๋อนต่อไปในเรื่องตัณหาสามเงาเน่อ ขอ อหื้อทุกท่านมีสุขภาพพลานามัยสมบูรณ์แข็งแรง เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน